మీనా వాళ్ళమ్మ అలా ఫోన్లో మాట్లాడుతూ ఉండగానే ఇక ప్రభావతికి ఒళ్ళంతా బాగా మండుకొస్తుంది. తేళ్ళు జెర్లు పారినట్టుగా బగబగలాడిపోతుంది. కడుపులో మంటంతా బయట పెట్టినంతగా ఇక మీనా మీద తీరా స్థాయికి చేరుతుంది కోపం. ఇంకా అలా కోపం తీరా స్థాయికి చేరగానే మీనా వాళ్ళమ్మ, ఏంటమ్మా నేను ఎంత మాట్లాడినా నువ్వు ఏమీ మాట్లాడట్లేదు, నీ చెల్లెలు నాతో చెప్పిందని బాగా కోపం వచ్చిందా? పస్తులు అట్లా పడుకోగాకమ్మా, నా ప్రాణం విలవిల్లాడిపోయింది తల్లి. అయినా తినే దగ్గర మీ అత్తయ్య అట్లా అడ్డు చెప్పకూడదమ్మా, ఎంత కాదన్నా అది కూడా నీ ఇల్లే, నీ ఇంట్లో నువ్వు పస్తు కొనుక్కోవటం ఏమిటి అంటూ కూతురుతో చెప్తూ ఉంటుంది. అలా చెప్తూ ఉండగానే ఇక ప్రభ ఫోన్ పెట్టేస్తుంది. ఫోన్ పెట్టేసేసి ఇక మీనా ఎక్కడుందో ఇంట్లో చూసి మీనాని తీసుకొని వచ్చి గిన్నెలో అన్నం ఉన్నంత వరకు మొత్తం మీనా ప్లేట్ నిండా పెట్టేసి దాంట్లో కొరివికారం పచ్చడి పడేసేసి, తిను పొట్ట నిండా తిను, పొట్ట పగిలేటట్టు తిను, ఇది కూడా సరిపోతే మళ్ళీ వండి పెడతా, అది కూడా సరిపోతే బస్తా వండి పెడతా తిను, నిన్ను నేను పస్తులు ఉంచుతున్నానా, నా మీద లేనిపోని చాడీలని చెప్తావా మీ అమ్మకు అంటూ ఉండగా ఇక మీనా వాళ్ళ మామయ్య వస్తాడు. ఏంటి ప్రభా ఇది, ఏంటి నీ పిచ్చి, నీకేమన్నా పిచ్చెక్కిందా, పిచ్చి తీరా స్థాయికి చేరినట్టుంది, నీకు మరీ ఉండే కొంది చేదస్తం ఎక్కువైపోతుందంటే అంటంతో, అవునండి నాకు పిచ్చి చేదస్తం అహంకారం గర్వం అన్నీ కడుపు నిండిపోయి పొట్ట పగిలేటట్టు తిని నేను నీ కోడల్ని పస్తులు ఉంచుతున్నానంట. తల్లి ఇంటికి సాడీలు మోసింది, ఆవిడ గారు నాకు ఫోన్ చేసి నన్ను అడిగిద్దంట తన కూతుర్ని పస్తులు ఉంచుతున్నానని. ఏం పిచ్చి ముద్రకి ఏం చేస్తుంది ఇట్లాంటి కోడలు, ఇంత ఆనిముత్యం లాంటి కోడల్ని దోలాడుకొని మరీ తెచ్చుకున్నారుగా. ఈ మహాతల్లి ఏ ముహూర్తాన కాలు పెట్టిందో ఏమో, నా కొడుకు ఇల్లు వదిలేసి దేశాలు పట్టుకొని పోయాడు, ఎక్కడున్నాడో ఏమో తెలియక అల్లాడి నేను నా గోలగాక నేను చస్తుంటే దీన్ని పస్తులు ఉంచుతున్నానంటూ మళ్ళీ నా మీద ఈ యొక్క చాడీలు అంటూ లేస్తుంది. ఏంటి ప్రభా నువ్వు అనేది అంటే, ఏముంది అంటానికి, ఉన్నదేగా అంటున్నాను. ఈ మహాతల్లి పొద్దున్నే వాళ్ళ అమ్మకి ఫోన్ చేసి పస్తులు ఉన్నానని చెప్పిందంట. అంటంతో ఇక మీనా వాళ్ళత్తకి అలాగా మీనా ఫోన్ అక్కడ పెట్టి వెళ్ళటంతో మీనా వాళ్ళత్త ఆ మాటలన్నీ వింటూ ఉంటుంది. ఇక మీనా వాళ్ళ చెల్లి అయితేనే వాళ్ళ అమ్మకి చెప్పకూడదు అనుకొని కూడా కాలేజీకి వెళ్తూ వాళ్ళమ్మ బాక్స్ కొట్టి తీసుకొచ్చేస్తే, అమ్మ ఇంకో బాక్స్ కట్టమ్మా అంటుంది. ఇంకో బాక్స్ ఎందుకే, నీకు ఒక బాక్సేగా నువ్వు తీసుకెళ్తావంటే, కాదులేమ్మా ఇంకో బాక్స్ కట్టంటే, ఎందుకు ఇంకో బాక్స్ చెప్పమ్మా అంటంతో, అది రాత్రి అక్క అన్నం తినకుండా పడుకుందంటమ్మా, పాపం నేను కాలేజీకి వెళ్తూ అక్కకి బాక్స్ ఇచ్చేసి వెళ్తాను అని చెప్తుంది. అక్క అన్నం తినకుండా పడుకోవటం ఏంటమ్మా అంటే, అక్క సరిపోతాయేమని చూసుకోకుండా కొంచెమే పోసి ఉండిందంట, ఆ అన్నం ఇంట్లో వాళ్ళందరికీ సరిపోయిందంట, అందుకనే అక్క పస్తు పడుకుందంటమ్మా అంటుంది. ఇక మీనా అయితే మాత్రం ఆ రోజు వంట చేస్తే వంట ఎక్సలెంట్గా కుదురుతుంది. పప్పు అయితే అదిరిపోయిందమ్మా మీనా అంటూ వాళ్ళ మామ లొట్టలు వేసుకొని తింటూ ఉంటాడు. అంత బాగుందా, ఏది ఒకరు వేయమ్మా నీ ఇంతలా వంటకం చూద్దామంటూ ప్రభ కాస్త పప్పు వేపించుకొని తిని, అమ్మో ఇంత రుచిగా ఉండింది ఏంటిది, రేపటి నుంచి నా వంటలకి వంకలు పెడతారేమో వీళ్ళంతా అనుకుంటూ ప్రభా కూడా కొంచెం వెయ్యి అంటుంది. కొంచెం తినేసింది. అదేంటి అస్సలు బాగలేదన్నావు కదా, ఇప్పుడు ఎందుకు మళ్ళీ వేసుకుంటున్నావు అని చెప్పేసి అంటంతో, చెప్పులు కరుస్తున్నాయి కదా అని నెత్తి పెట్టుకొని తిరగలేం కదా, బయటే వదిలేసి వస్తాం కదా, ఉప్పు ఎక్కువైనా కారం తక్కువైనా ఇంట్లో చేసిన వంట తినక తప్పుతుందా, నా కర్మ కాకపోతేను అంటూ మళ్ళీ వేపించుకొని ఇక అన్నం మిగలకుండా తినేస్తారు. వాళ్ళు అట్లా అన్నం మిగలకుండా తినేసరికి ఇట్లా మీనా చూసుకొని, ఇప్పుడు నేను వంట మొదలు పెడితే ఏమడు గారు మళ్ళీ ఎన్నిసార్లు చేస్తావు వంటని, ఎంతసేటు కారాలు మిరియాలు నూరుతుందా అంటూ మీనా ఉన్న వరకు సరిపెట్టుకొని పోయి పస్తు పడుకుంటుంది. అలా పడుకున్న మీనా మీద ఆ తల్లి ఫోన్ చేయడంతో ఇక ప్రభ అంతెత్తున లేస్తుంటా, అత్తయ్య గారు నేను మా అమ్మతో అసలు ఏమీ చెప్పలేదు కూడా, నేను ఎందుకు చెప్తాను మీ మీద అంటూ ఉంటుంది. చెప్పింది చాలదు గయ్యాలి గంప రాక్షసి, నిన్ను రాసి రంపాలు పెడుతున్న గయ్యాలి అత్తనా నేను, మీ అమ్మకు అన్ని సాడీలు మోస్తావా అంటూ మీనా మీద ఇంకా అంతెత్తున లేస్తుంది. లేకపోవడంతో, అది కాదమ్మా నువ్వు ఊరుకో, ఇప్పుడు వెళ్ళి మెదలకుండా నువ్వు వెళ్ళి బాలుకి ఫోన్ చేయి, బాలు ఎక్కడున్నాడో వస్తాడు అంటంతో ఇక మీనా వెళ్ళి బాలుకి ఫోన్ చేస్తుంది. ఏమ్మా ఎక్కడున్నావు అని చెప్పినట్టు, హలో నేను ఇందాక ఫోన్ చేస్తే నా మీద అంత చిరుబుర్లాడావు కదా, నేనెవరో తెలియనట్టు నాటకం ఆడావు కదా, ఇప్పుడు నీ సంగతి చెప్తా అంటూ బాలు కూడా, ఎవరండి మీరు, ఏం కావాలి మీకు అంటూ, మీనా నా పేరు అంటంతో, మీనానా, ఓ సినీ హీరోయిన్ మీనానా, మీనా గారు మీరు ఫోన్ చేయటం నిజంగా నా అదృష్టం అండి, మీరు తీసిన చంటి సినిమా అయితే ఎన్నిసార్లు చూశానో అంటూ ఇక చెప్తూ ఉంటాడు. బాలు కూడా, నేను ఇందాక నిన్ను ఆట పట్టించాడని ఇప్పుడు నువ్వు నన్ను ఆట పట్టిస్తున్నావు, నీ సంగతి నాకు తెలుసులే కానీ ఎక్కడున్నావు, ఇంతకు తిన్నావా లేదా అంటూ అడుగుతూ ఉంటుంది మీనా. అలారా దారికి లెక్క కరెక్ట్గా సరిపోయింది.